สวัสดีค่ะพ่อแม่พี่น้องค่ะ มื้อนี้มาพบพ้อกับนิวบีเอ็นแชนแนลอีกแล้วเด้อค่ะเด้อ มื้อนี้สิพามาเบิ่งอัน ไปซื้อของมา ซื้อบ่หลายดอกจ้ะ จักสิซื้ออีหยัง เทิงไปเรื่อยๆ เนาะ มื้อนี้เบิดมาอัน 45.02 ดอลลาร์ เป็นเงินไทยกะ 1,107 บาทจ้า เบิ่งเนาะจ้ะเนาะว่าเฮาได้หยังมาแน่เนาะ อันนี้ลูกชิ้น อันนี้ลูกชิ้นปลาจ้ะ ลูกชิ้นปลาถุงละ 5.99 5.99 กล่องไปจ้ะ เดี๋ยวนี้เปลี่ยนเศษให้เบิ่งนะ 5.99 มันจักบาท บ้านเฮา ตอนนี้เงินอยู่อันประมาณ 24.60 จ้ะ 24.60 มันก็บ่แน่นอนเนาะ แต่สิเหลือเงิน ถุงละ 147 จ้ะนี่ 147 บาท ชิ้นใหญ่ก็สิเฮ็ดน้ำยาขนมเส้น 147 บาท อันนี้มัน 500 กรัม ครึ่งกิโลจ้ะ 147 บาท นี่อีกถุงหนึ่ง อันนี้คืออันน้อย ลูกชิ้นน้อย ลูกชิ้นปลาน้อย อันนี้ราคาเดียวกันนะจ้ะ 147 บาทคือกันจ้ะนี่ ซื้อมาสองถุงนะจ๊ะเนาะ แล้วก็กาแฟอันนี้ล่ะ กาแฟอันนี้ 8.99 อันนี้ 8.99 นี่มันอัน จักบาทเงินไทย เดี๋ยวสิไล่ให้เบิ่งเนาะ 8.99 คูณ 24.60 221 บาทจ้ะ อันนี้กาแฟฮ้อน 221 บาท มีอัน 15 มี 17 ห่อ บักหุ่งหน่วยนี่ บักหุ่งหน่วยนี่นี่ 156 บาทจ้ะเนี่ย จุด 70 บักหุ่งหน่วยนี่อัน 156 บาท หน่วยใหญ่อยู่ หนักมันหนัก แล้วก็อันนี้ก็เห็ดอันนี้ เห็ดหอมนะจ๊ะเนาะ เห็ดหอมเอาไว้จะใส่ผัดผัก ก็ได้ไปหาง่ายพุ้นละ อาทิตย์หน้าที่ค่อยสิได้ไปหาง่ายที่เคยไปกันนะจ๊ะเนาะ อันนี้ก็ข้าวโอ๊ตมาไว้จะต้มกินยามมื้อเช้า กล้วย กล้วยนี่ก็ประมาณ เสียบักหลายหน่วย อยู่เมืองนอกกินกล้วยหอม บักเขือเทศ ใส่ตำบักหุ่งนะจ๊ะเนาะ แล้วก็ถั่วงอก ถั่วงอกนี่ 2 ดองจ้ะ 188 จักบาท 40 กว่าบาทเนาะจ๊ะเนาะ บักถั่วงอกนี่ นี่นะจ๊ะ ซื้อมาเลยมาแค่นี้จ้ะ ไปอัน ทั้งเกี่ยวกับไปอีกขายหนึ่งก็คือลืมนม ว่าจะซื้อนม ลืมนมมาฮอดบ้านแล้วจั่งค่อยคิดพ้อ ขอบคุณหลายๆ เด้อจ้า พ่อแม่พี่น้องสุขุทุกคนที่มาติดตามนิวเบียนจ้ะ ไปเยี่ยมทุกบ้านเด้อค่ะเด้อ อันผู้ใดมานิวก็ตามเบิดทุกบ้านล่ะ ไปเยี่ยมชมสู่บ้านไปซาแน่ก็ขอโทษขออภัยเนาะจ้ะเนาะ เพราะว่าอันเฮาก็เข้าใจกันเนาะว่า อันนิวเบียนก็เฮ็ดงานพร้อม เฮ็ดยูทูบไปพร้อมเนาะจ้ะเนาะ อันเห็นอีหยังก็ถ่ายให้พ่อแม่พี่น้องเบิ่ง ก็ขอบคุณหลายๆ เด้อจ้าที่รับชม เพราะว่าก็อยากมีวิดีโอลงให้เบิ่งเรื่อยๆ เนาะจ้ะเนาะ ถึงเฮาสิบ่ว่างก็พยายามถ่ายลงให้หมู่ให้พวกได้เบิ่ง จั่งรีวิวของสิกะ ซื้อมาบ่ได้กะรีวิวกะ อย่าเบื่อกันเด้อจ้าเด้อ ขอบคุณหลายๆ ที่ติดตามรับชมนิวเบียนแชนแนลค่ะ พ้อกันใหม่คลิปหน้าเนาะจ้ะเนาะ